공직선거법상 후보가 고의로 재산을 거짓 신고하면 5년 이하의 징역 또는 3천만 원 이하 벌금에 처할 수 있는데 선거법 위반으로 벌금 100만 원 이상 형이 확정되면 당선은 무효가 됩니다. 얼굴을 고여봐 왜 감추려는지 천국 같았던 너의 그 목소리 꺼내봐 네 모습을 받아봐 세상 밖으로 나와 세상 밖으로 나와 다음 영상에서 만나요.